เราเลี้ยงธิดาไม่ได้เลี้ยงแบบเลี้ยงศิลปิน ครับ คนอื่นๆ เมื่อก่อนไม่ว่าจะเป็นพี่แอน พี่ ครับ เรด้า พี่สายพิน หรือว่าจะเป็นศิลปินหลายๆ ท่าน ครับ นะคะ ที่มาอยู่ด้วยเนี่ย คือเราก็เลี้ยงในฐานะศิลปิน ศิลปิน ที่เราปลุกปั้นดูแล นะคะ อึ้งสาเหตุที่แท้จริงที่พ่อภูกับแม่เพิ่ง เอาน้องธิดาลาวมาเลี้ยงดู บ่แม่นแต่เฉพาะจะเอามาปั้นให้เป็นนักฮ้อง แต่จะเอาน้องธิดาลาวมาเป็นคนที่ฮับเอาสิ่งนี้ของครอบครัวศรีวิไล โอ้โห ดีใจนำ สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ มาช้าแหน่จักหน่อยหนึ่ง ความจริงละตื่นตั้งแต่พุ้นแหละ 6 โมงครึ่ง 7 โมงพุ้นแหละ แต่บ่มีเวลาเฮ็ดคลิป ท่านผู้ชม เฮ็ดเวียกบ้านการเฮือน หดน้ำพกน้ำผัก เพราะว่าเอาหน่อกล้วย เอาหน่อไม้มาปลูก หน่อไม้กำลังขึ้น หน่อกล้วย เบิ่งคือว่าแห้วไปแห้วไป สิล้มหายตายจาก ท่านผู้ชม FC แฟนคลับ แสดงความนับถือมายัง FC ของน้องธิดาลาว FC ของบ่าวภูศรีวิไล และก็คนบ้านศรีวิไลหมดสู่ผู้สู่คน บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว อยู่ทางต่างดงต่างแดนก็ว่ากันไปเนาะ พบพ้อกันคลิปนี้ มื้อวานนี้เห็นไลฟ์สดเนาะ ไลฟ์สดหนึ่ง แต่ว่าข้อยบ่ได้เอามาจากช่องพ่อภูศรีวิไลเด้ ข้อยบ่ได้เห็นจากช่องนั้น เลื่อนไปเลื่อนมาไปเห็นช่องหนึ่ง ข้อยเข้าไปเบิ่งแล้วคือบ่แม่นช่องของพ่อภูศรีวิไลนะ เขาเจ้าเอาคลิปของพ่อภูศรีวิไลหลายคลิปเลยไปลง คือการเคลื่อนไหวของบ้านศรีวิไลหมด หมดเกือบทุกคลิปที่เขาเอาไปลงเนาะ พ่อภูเฮ็ดคลิปไลฟ์สดชั่วโมงหนึ่ง เขาก็เอาไปชั่วโมงหนึ่ง 10 นาที เขาก็เอาไป 10 นาที คือมันเอาไปหมด เอาไปเสี้ยง บ่ฮู้ว่าพ่อภูศรีวิไลฮู้บ่ หรือว่าช่องนี้ก็เป็นช่องครอบครัวศรีวิไลบ่ เพราะเป็นรูป บ่แม่นรูปของพ่อภู บ่แม่นของแม่เพิ่งนะท่านผู้ชม แต่ก็บ่เป็นหยังดอก ข้อยก็เห็น ข้อยก็เข้าไปเบิ่ง แต่ว่าข้อยก็ไปเบิ่งเนื้อหาสาระเกี่ยวข้องกับเรื่องลุงยามหั้นแหละ ลุงยามหั้นล่ะ ยังบ่ทันจบ พ่อภูก็ซัดไปตอนสายมื้อวานนี้ ตกมาตอนค่ำมื้อวานนี้ตอนไลฟ์สด แม่เพิ่งก็ออกมาเว้าอีกครั้งหนึ่งเนาะ ออกมาเว้าอีกครั้งหนึ่ง อธิบายแจ่มแจ้ง ก็หวังว่าคนที่ชื่อว่าลุงยามก็คงจะได้เข้ามาเบิ่ง แล้วก็คงจะเข้าอกเข้าใจเนาะ หรือว่าแนวใด หรือว่าสิมิดไปเลย บ่ย้านบ่ หรือว่าจั่งใด คันบ่มิดก็สามารถติดต่อมาโอ้มาลมกันได้ พ่อภูศรีวิไลก็บ่ได้ว่าสิเอาผิดเอาแม่นเนาะ ก็มาโอ้มาเปิดใจลมกัน ถึงเรื่องที่เจ้าเข้าใจผิด ถึงคำที่เจ้าเว้า ลักษณะคือออกมาดูหมิ่นดูถูกคนอื่นเขาเนาะ แล้วในช่วงขณะไลฟ์สดแม่เพิ่งก็ชี้แจงสาเหตุหลักที่เอาน้องธิดาลาวมา คันกรณีว่าสิเอาแต่ธิดาลาวมาปลุกมาปั้นให้เป็นนักฮ้อง เขาเจ้าก็จะเลี้ยงดูปู่เสือคือเป็นนักฮ้อง สมัยก่อนมีสามสี่คน ซึ่งเพิ่นยกตัวอย่างมาให้เบิ่ง หนึ่งในนั้นก็คือแอน อรดี เขาเจ้าก็เลี้ยงดูธรรมดา เสื้อผ้าก็ต้องซื้อเองเนาะ เสื้อผ้าซื้อเอง เจ็บเป็นเห็นอุ่นไปโรงหมอสิ เจ้าก็ต้องได้ซื้อเอง เพราะเจ้าบ่แม่นลูกข้อย เจ้าเป็นลูกวง คันสิว่าเนาะ ลูกวงในค่าย แต่ตรงกันข้ามกับธิดาลาว เลี้ยงดูแบบลูกแบบเต้า เจ็บเป็นเห็นอุ่นไปโรงหมอ ซื้อเครื่องซื้อของ ของอยู่ของกิน ก็คือขึ้นกับครอบครัวศรีวิไลหมด ธิดาลาว แม้แต่สิออก แต่เขาเจ้าก็บ่ให้ออกดอก ท่านผู้ชม FC แฟนคลับ อันนี้คือสิ่งที่แตกต่าง และสิ่งที่สำคัญที่สุด พวกเจ้าฮู้บ่ เขาเลี้ยงธิดาลาวมาเพื่อจะเอามาสืบทอดมูลมรดก บางคนก็สิเว้าว่า เอ้ย มีส่ำแต่ตูบอยู่กลางนาอันเดียวหนึ่ง ก็สิว่าไปได้ อันพวกที่บ่มักหั้นน่ะ ก็สิมีอีกตื่มเนาะ พวกเจ้าบ่ฮู้ตื้นลึกหนาบาง พ่อภูศรีวิไลเป็นนักฮ้องอยู่ในวงการนี้มา 30 กว่าปี ตอนที่เพิ่นบูมมื้อหนึ่งสองสามงานเนาะ เพิ่นอาจจะมีดินดอนตอนหญ้า หลายหม่องหลายที่ก็มี ทรัพย์สมบัติมันบ่ได้เว้าแต่เงินแต่คำ ได้ดินดอนตอนหญ้า เฮือนซานบ้านซอง ไผสิไปฮู้แม่นบ่ล่ะ แม่เพิ่งว่าเลี้ยงน้องธิดาลาวมานี่ เพื่อจะเอามาสืบทอดมูลมรดก ส่วนอ้ายมังกรว่าสิขอบวชอย่างเดียว แม่นแท้หรือบ่ ให้ทุกคนไปฟังจากปากพ่อภูแม่เพิ่ง แล้วจั่งมาพ้อกันในช่วงต่อไป คืออยากสิเว้าสู่พี่น้องฟังค่ะว่า การที่คนคนหนึ่งเนี่ยเลี้ยงลูก ครับ ให้เติบโตได้เนาะ ครับ เลี้ยงลูกแบบชนิดที่ว่า คือจั่งพี่น้องเห็นอีหลอยนั่นล่ะ ครับ บ่ว่าสิเสื้อผ้าแนวอยู่แนวกินอันใดก็ซ่ามนะคะ ครับ ให้พี่น้องสมมุตินับตัวเลขตามโลดว่ามื้อหนึ่งต้องใช้จ่ายไปเท่าใด ครับ นะคะ แล้วก็เราเลี้ยงธิดาไม่ได้เลี้ยงแบบเลี้ยงศิลปิน ครับ คนอื่นๆ เมื่อก่อนไม่ว่าจะเป็นพี่แอน พี่ ครับ เรด้า พี่สายพิณ หรือว่าจะเป็นศิลปินหลายๆ ท่าน ครับ นะคะ ที่มาอยู่ด้วยเนี่ย คือเราก็เลี้ยงในฐานะศิลปิน ศิลปิน ที่เราปลุกปั้นดูแลนะคะ แต่ธิดาลาวนี่ เราเลี้ยงเป็นลูก ข้อย เลี้ยงไว้เป็นทายาท เป็นผู้สืบทอดมรดกนะคะ แล้วกับธิดาลาวเนี่ยจะต้องเป็นผู้บริหารบ้านศรีวิไลคนต่อไป จะต้องมารับช่วงต่อพ่อกับแม่นะคะ เพราะว่าพี่มังกรนี่เดินทางธรรม พอพี่มังกรนี่บวชคำเดียว สั้นๆ บ่เว้าหลายคำนะคะ เพราะฉะนั้นธิดาลาวจะต้องสานต่องานทุกอย่าง มรดกทุกสิ่งทุกอย่าง นี่คุณประสิทธิ์ผลทิพย์บอกว่าลุงยามข้องใจไม่เข้าใจอะไรก็คอมเมนต์มาถามทางอาจารย์ภูเขาตรงๆ จะดีกว่านะ คอมเมนต์มาถาม คือถ้าคนที่มันมีมารยาทนะ ถ้ามันอยากถาม มันจะเป็นจะตายจริงๆ ใจจะขาดจริงๆ ถ้าไม่ได้ถาม ถ้าไม่ได้พูด ก็อินบ็อกซ์มานะครับ เราก็จะอธิบายให้ฟังนะครับ อธิบายให้ฟังว่าเออมันเป็นยังไง หรือโทรมาก็ได้นี่ มันสามารถโทรได้อยู่ ใช่ค่ะ แล้วก็ที่สำคัญเลยก็คือปู่กับย่านะคะ ผู้เป็นพ่อเป็นแม่เนี่ย ครับ อยู่ในไลฟ์ด้วยตลอด อยู่ในไลฟ์ตลอดครับ ลูกขึ้นไลฟ์มื้อใดปุ๊บเบิ่งปั๊บ เบิ่งครับ ถ้ามีกิจกรรมพิเศษเหมือนกับที่โรงเรียนนะครับ พ่อกับแม่ก็จะส่งเสริม ดูด้วยตลอดนะคะ นี่นะทุกคน มื้อนี้เฮ็ดให้เฮาตาแจ้งสว่าง มีหลายสิ่งหลายอย่างที่พวกเฮาบ่เข้าใจ มีหลายสิ่งหลายอย่างที่พวกเฮาบ่รับรู้ มาในคลิปนี้เฮาก็จะได้ฮู้อย่างชัดเจน ข้อยว่าแล้วเป็นหยังคือน้องธิดาลาวมีความสามารถเป็นนักร้อง อยากเอามาปั้นเป็นนักร้อง เอามาเป็นลูกเป็นเต้า เขามีเป้าหมายหลักๆ ข้อยฮู้แล้วแหละ อันที่หนึ่งคือพ่อภูแม่เพิ่ง เขาเจ้าบ่มีลูกสาว เขาเจ้ามีเพียงแต่ลูกชายอ้ายมังกรผู้เดียว คนเฮาคันมีลูกสาวโหยหาลูกชาย มีลูกชายโหยหาลูกสาว คนไทยมีเป็นร้อยเป็นพัน แต่ว่าพ่อภูศรีวิไลฮู้สึกว่าตนเองมีบุญวาสนากับธิดาลาว ฮู้สึกว่าเห็นธิดาลาวแล้วเป็นตาฮักเป็นตาแพงคือลูกคือเต้า ถึงแม้นว่าน้องบ่น่าฮักส่ำกับคนอื่นดอก คนอื่นก็น่าฮักหลายกว่านี้สำหรับสายตาคนอื่น แต่สายตาพ่อภูแม่เพิ่ง ฮู้สึกว่าเด็กน้อยคนนี้ เห็นแล้วมันฮู้สึกฮัก ฮู้สึกมัก พวกเจ้าคันอายุวัย 20 30 ปี พวกเจ้าหากจะฮู้ดอก เวลาเฮาไปเจอไผจักคนหนึ่ง ฮู้สึกเป็นตาฮักเป็นตาแพง อยากเอาเป็นน้องเป็นนุ่งเป็นลูกเป็นเต้า มันมีได๋ บางคนน่าฮักกว่านั้น แต่เฮาก็บ่สนใจ มันเป็นแบบนี้นะ ไผเคยใช้ชีวิตในสังคมน่ะ พ่อภูศรีวิไลก็เลยเอาน้องธิดาลาวมานั่นเอง ท่านผู้ชมเอ้ย ได้ยินแบบนี้แล้วข้อยก็ฮู้สึกดีอกดีใจแทนน้องธิดาลาว อนาคตภายภาคหน้าทรัพย์สมบัติที่มีเพิ่นก็สิได้แบ่งให้ บ่ว่าจะมังกรได้เท่าใด ธิดาลาวก็จะได้เท่านั้น เบิ่งแหม เพิ่นเฮ็ดขนาดนี้ เพิ่นให้สิทธิ์อำนาจขนาดนี้ โอ้ ยอมือนบเหนือหัวเลยข้อยน่ะ คันแม่นข้อยแม่นพี่น้องธิดาลาวน่ะ ถึงว่าบ่แม่นพี่น้องธิดาลาว ในฐานะเป็นคนลาวคือกันก็ยอมือสาธุขอบบุญขอบคุณขอบใจพ่อภูแม่เพิ่งก็แล้วกันเด้อ เนาะ ที่บ่ได้คิดแบ่งแยกลูกแท้ ลูกเลี้ยง ลูกบุญทง ลูกบุญธรรม คือเขาแบ่งให้หมด มีสิทธิ์เท่าเทียมกับอ้ายมังกร แล้วคนที่มาโจมตี คนที่มาเฮ็ดเรื่องดราม่า ได้ฟังแล้วก็ให้สมองแจ่มแจ้งแหน่ คันบ่แจ่มแจ้งก็ให้ไปโรงหมอศรีธัญญาก็แล้วกัน สำหรับคลิปนี้ก็ฝากไว้ส่ำนี้ก็แล้วกันเด้อ ฝากกดไลค์กดแชร์ พ้อกันใหม่ในคลิปหน้า บ่เว้ายาว สบายดี